আমি আব্বারে বুঝাইয়া কইছি, আমারে অন্তত পাঁচটা দিন সময় দেও, আমি আমার বাপর বাড়ি যাইতাম না নি। তুমারে লইয়া আমার যাওয়া কুনু লাখানো পসিবল না, আমার একটা মান ইজ্জত বলতে কিছু আছে। আব্বা, আপনে বুঝাইয়া কউক্কা। না, না, অইতো না, আব্বা বুঝতা নায়। এরে সোনা বউ না, আমি তুমার মাথা উতা আছড়াইয়া দিমু। এ গুলাম বাচ্চা, তোর অতা ফুঙ্গামির কারণে সবে তোরে বাদ পায়। তুই হউর বাড়ি গিয়া ঠিক মতো হউর বাড়ি কাটাইয়া আইতে পারস না, তুই অতা তোর বেবল তো অইছস। বেটির ইজ্জত মারতায় নি বে তুমি, তুমি বাড়িত থাকো, আমার বৌমা 5 দিন বাদে এমনু আইবো না নি গো মাই? আমি একদিনও বউ ছাড়া থাকতে পারতাম না, আমি যাইমু, লগে যাইমু। ও মাই, কিতা করা যায়? না, কি না কেনে রে? না আব্বা, আমার মান ইজ্জত আছে, আমি পারতাম না। আমার বিয়ার দিন আমি তো জানতাম নি, জানলে আমি জীবনেও আপনার ফুয়ার বিয়া করলাম না। সকলর আল্লায় কপালো যেখান লেখিয়া তৈন ওখান ঘটে রে গো। আমার ফুয়া তুমার কপালো আছিল। নিছি, মানিয়া নিছি, আমার নসিব আছলো করি তো আপনার ফুয়া আমার জামাই অইছে। এখন আমি আমার বাপর বাড়ি একলা যাইমু, আপনার ফুয়ারে আমি নিতাম না, আমার ইজ্জত আছে। তুমার যে জনে কইবা, তুমার জামাই কই, তুমার জামাই আইছে না। বন্ধ কর, বন্ধ কর গুলাম বাচ্চা। ও তো বুঝো কেনে গো? আতাই বুড়ি বাতে যায়, কেনেই জঞ্জাল আমার গারো ফালাইয়া গেল। তাই যখন মরল তে মাইলে নরি অগুরে কয়বরো নিলে না গুলাম বাচ্চা। গুলাম বাচ্চা, এই তুমার হুশ বুদ্ধির কারণে বৌমায় অত বড় কথা কইয়া যারায় না। কেনে তুমি হউর বাড়ি যাইতায় না? নিয়ম তো বউর লগে জামাইও হউর বাড়ি যায়। আব্বা, আপনার ফুয়ায় না বুঝউক, আপনে তো বুঝরা। কিতা করমু? আমার নসিবো আছলো আপনার ফুয়া আমার কপালো। আমি বিয়া করছি, মানিয়াও নিছি। এখন তাইন তো বুঝতা না নি। আমার বাড়ির মাইনষে সবে জানে আমি স্মার্ট একটা ফুয়ার লগে বিয়া বইছি, কত সুন্দর সুদর্শন। কিন্তু আপনার ই যে ফুয়া, দেখলে আমি তারার মুখ দেখাইমু কিলা, হি? ইখান আপনার ফুয়া বুঝতো না নি। এরে কুত্তি কুনানোর, আমি কোথায় স্মার্ট ফুয়া নায় নি? ও দেখছান কত সুন্দর তাবিজ, কত সুন্দর গাল গোল গোল আর লাল লাল। মাইজিও টিউশনও দিছলা, এবো আমি ওগু দেই। কত সুন্দর সুদর্শন জামাই পাইছো, তারপরে কত খুশি না, কুত্তি কুত্তি কুনানোর। মুখ বন, মুখ বন, ইঙ্গা বনালুর বাচ্চা কুনানোর। তার বুলে কত সুন্দর চোখ, কত সুন্দর মুখ, কত সুন্দর টেপ। কিতা কিতি মারাইর, অতা বদলিয়া যুদি জুইত মতো চলতে তে মাইনষে বালা কইলো নে। এমনে দেখি মতলব ও সকলতা বুঝস গুলাম বাচ্চা। ও বৌমা, তুমি যাও চাইন, তুমি দুখান দিন রইয়া আইও রে গো মাই, নাইলে ইগুরে লইয়া আমি বড় এক মুসিবতর মাঝে পড়মু। ভাত রানলেও জুইত মতো খাইতো নায় গুলাম বাচ্চা, গুন্ডা নানি কিতা কর। তুমারে পিটিলাইমু বাবা মন্তাজ আলী খানর, ডগা ডগা কুনানোর। এ বউ, সোনা বইন, আমি তোর লগে আই ওই শয়তানি করতাম না, কুন্তা করতাম না, তুই যেলা কইবে ওলান আমি চলমু, মাথা আছড়াইয়া দিমু। 2 দিন কিতা 2 ঘন্টা আমি তোর ছাড়া থাকতাম পারতাম নায়। ও সোনার মাই গো, এ বউ, আমি কুন্তা করতাম না, আমারে লইয়া যাগিবে। এরে, হুনো, একবার না, দুইবার না, তিন তিনবার তুমারে আমার বাপর বাড়িত লইয়া গেছি। নে কিতা অইছে? আমার ইজ্জত গেছে, মানষে আমার লইয়া হাসাহাসি করে। আমি তো সুন্দর ফুড়ি, আমি কারে বিয়া করছি, তবু আমি মানিয়া নিছলাম। কিন্তু তুমার ই যে খাইছলত, ইতা যতদিন না ফাল্টাইছো, আর কুনুদিন আমার বাপর বাড়িত আমি তুমারে লইয়া যাইতাম না, বুঝছো? যাইতে না নি, যাইতে না। তুই লইয়া গেলে যা, না গেলে নাই, আমি আমার হউর বাড়ি হাজিয়া গুজিয়া যাইমু। তুই লইয়া গেলে যেতা, না গেলে অতা, আমি আমার যাইমু, আমি তো চিনি তো। ই কুন জঞ্জালর মাঝে আল্লায় আমারে ফালাইছইন? ও বাবাজি, বেটিয়ে তুমারে নিতো চার না, তুমি একটা অ্যান্টি ভাইরাস, বুঝছো নি? যেন যাইবায় একবারে মান ইজ্জত হকলতা মারিলিবায়। বেটি যাউক 2 দিনর লাগি, তুমি বাবার কান্দাত থাকবায় গুলাম বাচ্চা। গোলামর ফুয়া, তুমি মাতিও না, কতদিন কইছি আমারে ছোট থাকি মুরগর ঠেং খাওয়া, মুরগর ঠেং খাওয়া। তো বউর করে করে ঠেঙ্গাই ঠেঙ্গাই আতাম পারমু। অখন কিতা তুমি মুরগর ঠেং খাইলে কিতা বেটির লগে লগে যাইতায় কিবা? ও পারলাম না তো। বেটি আমরা নিব তোমার। ও দেখছো নি? ও যে খাইছলত নানি, ও অখানর কারণে আমি তুমারে একবারও দেখতাম পারি না, আব্বা। আমার আর সহ্য না, আব্বা। আমারে কিছু একটা করুক, আমার আর ভালা লাগে না আপনার ফুয়ার লগে থাকতে। ও ভাই। ইটা কিতা খাইছলত ভাই, চিন্তা লাগান। ইয়াল্লা, ইয়াল্লা, বউ পালতে পারছত না রে, মানষে হুনলে আরো বদনামি বানাইবে মন্তাজ আলী রে। কিতা অইলা রে, পুত অইতে মরলায় না কেনে গুলাম বাচ্চা? তুমি তো না লম্বা ঠেং লাখান মুরগর ঠেং খাইছো, মাইজির বাপর বাড়ি যাইতে গিয়া দৌড়ে দৌড়ে। তা আমি অত মুরগর ঠেং খাওয়াইলাম না। এখনো বাবায় মারিত গেলে পায়ে কাঁপে। আমি মুরগর ঠেং খাইয়া বুঝছি কি দোষ অইছে আমার, এখনো মারিত গেলে পায়ে কাঁপে, ইতা মারাইও না মে। ও বৌমা, তুমি কই যাইতায় যাইবায় গি? কই যাইতায় যাইবায় গি? তুমি আর আইতায় না, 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 বেশি যদি মাতবায় না নি, কইছিলাম 5 দিন রইয়া আইমু, আর একদিনও ওর লগে আমি আইতো না, আইতাম না আমি, আমি যে না, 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 আমি আমার সাথে যদি কম সাতাইরে না, আমি কি সুখে তুমার লগে সংসার করাম, আমি একমাত্র জানি। না রে গো, সোনা বইন, আমি আই ওই তোর লগে, শয়তানি করতাম না। তবে গো, আমি বইয়া নিমু নে, বুঝো দি মাথা আছড়াইয়া দিমু, খাওয়াইয়া দিমু, নাওয়াইয়া দিমু, ঘুম পাতাইয়া দিমু, কেমনে? ঘুম পাড়ানি, মাছি পিছি, মদের বাড়ি, এত ওলা কইয়া গান গাইয়া ঘুম পাতাইয়া দিমু। আই ওই বে সোনা পাখি নু, সোনা বউ নু, সোনা জুমি নু। দেখরায় নি, ও যে একটা হালত, হি, ইটা তো বাইচ্চাইন্তেও করে না। আমিও বুঝিয়া পাইরাম না আমার ভাইয়ে কিতা লাগি অউ জঞ্জালর কপালো আমারে নিয়া ফালাইছইন, কেনে আমার লাইফটা নষ্ট করলা। আমিও তো শিক্ষিত ফুড়ি আছলাম, আমি অউ বেটার ঘর সংসার করতাম আছলাম নি, তার বাদেও কররাম, কিন্তু ই বেটা তো দেখরাম জীবনে মানুষ অইতো না। আর কত সাতাইতায় আমারে, আর কত সাতাইতায়? কিতা করবায় রে গো মাই, বুঝছো নি? তুমার নসিবো পড়ি গেছে রে গো মাই, বুঝছো নি? আর কুন্তা কইও না, আল্লায় যেখান করইন ভালার লাগি করইন, ও বেটি মাইজি। অখন যাওগি রে গো মাই, বুঝছো নি? দুখান দিন রইয়া আইও, আর আমার ফুয়া গুতারে আর অভিশাপ দিও না রে গো মাই, বুঝছো নি? গুলাম বাইচ্চারেও বিয়ার দিন যুদি ঘুমর গুল্লি খাবাইয়া নিতাম না, তাইলে কিবা বিয়ার দিন যুদি বিয়াখান ভাঙ্গি যিতো, তে বড় শান্তি পাইলাম অনে। ই দেখা যায় তুমার এই বংশ তাই না, তুমার আরো মান ইজ্জত নষ্ট, গুলাম বাইচ্চা, আমার ইজ্জত মাররায় না নি, ঘুমর গুল্লি খাবাইয়া না মাতিয়া নয়া নিছলাম বিয়াত, বুঝছো নি? আর অউ কাম বাড়াইছলায় তুমি। কিতা কইলা আব্বা? ঘুমর বড়ি খাওয়াইয়া লইয়া গেছলা? খালি ঘুমর বড়ি নায় তো, তোর ভাই মতই সমন দিছে না, মা, তানরে 50 টেকা গাঞ্জার দিছি, বাদে বিয়া করছি। বন্ধ কর গুলাম বাইচ্চা, বৌমা যাওগি, যাওগি, আইও না। আমি যাইয়ার গি, আমি যাইয়ার গি, যুদি আমারে, আমি কইছি 5 দিন রইয়া আইমু, এর ভিতরে যুদি আমার সাতান অইবো, ফোন টোন দিয়া বা আমার বাপর বাড়ি যাওয়া অইবো, আমি আর জীবনে আইতাম না। আচ্ছা, আচ্ছা। আমি আর কোনোদিন আইতাম না আব্বা, ও মনে রাখার জন্য। বন্ধ কর, বন্ধ কর। বাবা, এ তুমি? আইবো বে, আইবো, দুখান দিন রইয়া আইবো রে, বুঝ বাবাজি, দুখান দিন। সোনা ভাই, না, সোনা ভাই, আমার দুখান দিন রইয়া আইবো, করে। না, না, না। ধরো, আয়, দুখান দিন রইয়া আইবো। সোনা ভাই। দুখান দিন। বাবা, এ ভাই, আফজল, আফজল। ইয়া আল্লাহ, ইয়া আল্লাহ, কই গেছে? দরজা ওখান লাগাইয়া যাই, দরজা ওখান লাগাইয়া যাই, গুলাম বাইচ্চা কই গেছে রে? আয় রে, আয়, ও আল্লাহ, কিতার লাগি আমার এই বিরবানার মাঝে? এ, আফজল, আফজল! এ, তুমি, তুমি যাও। দেখো, তান কই গেছে গি? কুত্তে কুত্তে আমারে তো আগে দেখি। বাবা মন্তাজ আলীরে কইছে আমারে মুরগির ঠ্যাং খাওয়াইতো, তো বউ লেঙ্গুড়ে লেঙ্গুড়ে থাকলাম অনে, অখন খাওয়াইতো না, লেঙ্গুড়ে লেঙ্গুড়ে আটতাম পারছি না। এ তুমি, এ তুমি আমারে লইয়া যাইছ না বে, আমারে লইয়া যা। এই, অত দৌড়াস কেনে পাগলর লাখান? আমার বউর কাছে যাইতাম। এই, তোর বউ কই? তাই হউর বাড়ি গেছে গিয়া, আমার হউর বাড়ি, আমারে থইয়া গেছে গিয়া। তাইর বুলে নানি ইজ্জত নষ্ট অই যিবো, লাগি গেছে গি আমারে থইয়া। এই পাগলর পাগল, তোর বউ কই? কুনুগুর লগে ভাগিয়া গেছে কিনা কিতা? তোর পরে, তোর পরে, আমার বউ কার লগে যাইতো গি রে? আমার বউ তো সুন্দর বউ রে, সোনা, আমার বউ যাইতো না। দরকার অইলে আমিও যাইমু গিয়া, দেশার লগে ভাগিয়া। অত সুন্দর বউ বুলে ভাগিয়া যাইতো গি? দেখছত নি, অখান আগে কইলা। ও, এখন বুঝছি, তোর বউ মনে হয় নাইওর গেছে, ইতে তোরে নিল না কেনে? আমারে নিছে না রে সোনা, কয় আমারে বুলে লগে নিলে নানি তার ইজ্জত নষ্ট অই যিবো। তাই বাপর বাড়ি গেছে গি, আমি বুলে নানি পাগল আগা হাবা বুবা অতা বুলে আন তার ইজ্জত ধরি লাইবার লাগি থইয়া গেছে গি। ভাগ্যর জুরে রে ভাই, এক বউ পাইছিলে। দেখ, এখন যে গেল আর আইবো নি? দূর পড়ত কোন টিপা মারি মারি লাইন পড়ে, পড়ত কানর। আমার বউ কইছে 5 দিন পরে তাই আইবো বুলেন। আমি রে সোনা 5 দিন একলা থাকার মতো মানুষ নায়, আমি অখন গেল আইমু। চাইস রে ভাই, ইবায়দি যাইস না, তাইর যে ভাই মতই পাগলা গাঞ্জুরি, খাইয়া তোরে রে ভাই যাত্তা মারি মারি ফালাই দিবো। না রে ভাই, তুমার কথা আমি একিন করছি না। আমার অউ যে সমন্দিক নানি, সমন্দিকর কারণে তো আমি অত সুন্দর বউ পাইছি। তাইন গাঞ্জা খাইতা করে নানি, আমার গেছে টেকা 50 টেকা খুজিছে নানি। বাদে আমার পকেটো আছিল যে ললিপপ খাই নানি, অতার টেকা আছিল। অউ 50 টেকা দিছি, এর বাদে জুরে নানি তান বইনকে আমার গেছে বিয়া দিলাইছইন। ইখান আমি জানি, কেস কুমারী বউ পাইছো, নায় তুমার আরুয়ার কপালো বউ জুটলা না অনে। খবিছর খবিছ কুত্তা কুত্তা ইয়ালর ইয়াল কুনানর, তোর মা বিয়ানে আলু দি মাংস দি। আগে কইলা রে ভাই, সোনা ভাই, আমার বউ কুন রাস্তা মুখায় গেছে, সুজা রাস্তা যাইতো না, তেরা যাইবো। তুই দেখলে কইলা, আমি অখনো জ্ঞান নইতাম। বাবা রে, ফুত রে, তোর হউর বাড়ি অইলো গি বরংশাল, অনো সিএনজি এখান আছিল। দেখ কিমান এখন 7-8 কিলো গিয়া আছে, তুই দৌড়াইয়া কই পাইতে? ও ভারত রে, বরংশাল না বে, ও যেন কিতা কয় কাণ্ডে হতে, বেড়াইন পুরনো বে, আমি আটিয়াও যাইতাম পারমু। তুই চিনো না, যাইতে কি, আগে কই যাইতে কি? আমার সময় নষ্ট করছো। তুই যে পাগল, আস্ত একটা পাগল। তোর চৌদ্দ গোষ্ঠী পাগল। বাবা রে, ফুত রে, তে আর এক কাম কর, দৌড়ে দৌড়ে যাগি গিয়া, বউর পাও ধরি লাগিয়া। আস্ত একটা পাগল বেটা। আমারে পাগল কইরে না নি? ওরে সোনা রে, ও পাগলর কত সুন্দর বউ দেখছত নি, আমার কপালো জুটিছে। ইতা কালা চিকুনি ও তুমরার কপালো জুটতো নায়। মানে আমার বউ কই পাইতাম দেখো। তুই কইছত না নি, আমার বউ ভাগি গেছে। না রে সোনা, আমি একা ভাগিয়া যাইমু গি দেশার লগে, আমার বউরে ভাগবার দিতাম নায়। আলা, আলা, বুতর বুত, তোরে কে বাগে এনতে বেটা, যা, হর। তোর কুত্তা, কুত্তা ফেরত, তোর ফেরত কুনানোর। কবি তো, কবি, তোর মা বিয়ানি আলো দিমা তো দিয়ে। ও তুমি কো, আমার তুমি কো। আমার জীবন নষ্ট করছো। আই, তোমার তো আমার আম্মা, আম্মা, বাড়ি যাও। ভাই, ভাই, তোমার ফুয়ারে আগে রাখতো। আছি। আসো, রাখিবা দিলে এখন বাড়ি আইছো। আমি তোমার কিতা ক্ষতি করছিলাম? কিতা ক্ষতি করছিলাম আমি? আমার জীবনটা কেন ইলা নষ্ট করছো? আমার জীবন কেন ইলা নষ্ট করছো? কিতা অইছে কই দে তো? কিতা অইলো, হ্যাঁ? তোমারে তো কান্দার লাগি দিছি না, আশার লাগি দিছি। কও ভাঙ্গা কিতা? তুমি আমারে আশার লাগি দিছো। একটা আরুয়া, আমি কিতা কইতাম আম্মা? আমি কিতা ক্ষতি করছিলাম তোমার ফুয়ার, হি? আমার সুন্দর জীবনটা কিতা লাগি তোমার ফুয়া নষ্ট করছে? আচ্ছা, দামান্দে কিতা করছইন, অখান কস না। কিতা করছে তুমি জিগাও ফোন দিয়া। উঠতে বইতে আমার জ্বালানি, বাইচ্চা তুই লাখান ব্যবহার। জামাইরে বলিলা দেখানি, জামাইরে বলিলা দেখানি, আমারে সারাটা দিন বুঝা যায়, একটা বাইচ্চা মানুষ কুন্তা তাইন বুঝইন না। আমি মাইনষর লগে সংসার করতে পারতাম না। আমি 5 দিনর কথা কথা কইয়া আইছি, আমি আর কুনুদিন যাইতাম না। আমারে জোর করবায়, আমি মরি যাইমু, আমি মরি যাইমু। বইন, অফ যা, অফ যা, বউত ডায়লগ দিছো ভাই, হুনছি, কেস করছি ভাই। সমস্যা কুন কুন জাগাত আমি ধরাইয়া দেই, তুমার কুন কুন জাগাত বেদনা ইটা বুঝছি আমি। হুনো, এই যে মন্তাজ আলী উজ্জ্বল ওয়ান, নাম, ডাক, সম্মান, ইজ্জত সবটা, কোটি কোটি টাকার মালিক। যে রাস্তা অইতে একটা মন্তাজ আলীর আইল ইটা, ইটা অইলো বড় আইল, মন্তাজ আলী আইল, বুঝছো? এই মন্তাজ আলীর পয়লা তো তুলিয়া দিছি আফজল ছেলে হিসাবে, সুন্দর সুদর্শন ছেলে, যেমন তার দুইটা গাল আপেলের লাখান। মাতের বাটা মাততে মাততে তুমি বেশি মাতিলাইরায়। ভাই, মাততে মাততে তুমি বেশি মাতিলাইরায়। আমার জীবন নষ্ট করি এখনো মাতরায় নি? তুমি এখনো নত অইরায় না নি আমার গেছে? আমার লগে ই ফর যায় নি? আচ্ছা। আমার লগে ই ফর যায় নি? আচ্ছা, সুমি। আমি এমসি কলেজে ছাত্রী আছলাম, আমার লগে যায় নি তার? আচ্ছা, ও সুমি, অখন অইছে কিতা, অখান কস না। মাইজিরে গো, দামান দি কিতা করতা, হ্যাঁ? দামান দি কিতা করতো? দামান তো বালা, হ্যাঁ? আফেরটা বেটা। কিন্তু বালা মানষর আতো তুলিয়া দিছি না আমি, কও চাই, বালা বংশ। ইখানো তুমি থাকতে না পারলে দুনিয়ার কুন জাগাত থাকবায় আমারে কও চাই? ভাই হিসাবে কর্তব্য আমার। ও সোনার মাই গো, বংশ, বংশ দি আমি কিতা করতাম? আমি যে সুখে না খাইতাম পারি। আম্মা, জানো নি, তুমার যে জামাই, বিয়ার দিনও তো নিরাইছের এখানে আছে, জানো নি? তানে আমার হউরে ঘুমের ওষুধ খাওয়াইয়া লইয়া গেছে, যাতে কুনতা না মাতে। আর আমিও চুপচাপ, আমি তো বিশ্বাস করছিলাম তুমার তানরে। আমি আগে আগে দামান দিয়া আসলে যদি দেখতাম আমি জীবনেও বিয়া করলাম না। বিয়ার দিন আমি তুমার তান মুখে দি চাইয়া খালি বিয়াটা করছি। কিতা রে মতই? ইতা কিতা হুনরাম আমি? ও দামান্দর গেছে আমার ফুড়িগুতার জীবনটা নষ্ট করতে আছলে নি তুই? ইতা কিন্তু ঠিক করছত না রে মতই তুই। তুই একবারে ঠিক করছত না। ও মাই গো, তুতুমুতু, তুতুমুতু মাতো কেনে? আমার একটা জিনিস বুঝা চাই, তুমার ফুড়ি কি উপাস? ওই দেখো, কি পেট পেটা, খাইছো তো বুঝা যার, বালা বালা জিনিস খাইছো। বেটায় দেখছে একদিন রউ মাছ নিছে, 1800 টেকা দি রউ মাছ, একটা বড় রউ মাছ, কার লাগি? আমারে দিলাইতে কয় না, আমি কইলাম, "না, আমার বইনর লাগি লইছইন, বইনরে খাওয়াউক্কা না।" খানি কুড়াকি শক্ত অই দের, তুমি কেনে শান্তি থাকতায় পারো না, হ্যাঁ? তুমার কিতার লাগি, ই অভ্যাস কিতার লাগি? মাইজি, কও চাই আমি অন্যায় না ন্যায় করছি, কও চাই তুমি বালা করি। আমি রে বাবা ন্যায় অন্যায় বুঝি না, আমি ন্যায় নীতির মাত বুঝি না। আমার কথা অইলো, খাইয়া কিতা করতো? দামান্দে যেদিন বালা ব্যবহার করে না আমার ফুড়ির লগে, খাইয়া কিতা করতো? কিতা করতো খাইয়া? অখানতা ক। যে তিনবার আইছে বেটা, একবার তো বেটা কিতা বালা ব্যবহার করছে এর লগে? আস্তা গাঁওয়ালা আমার ফুড়ি লইয়া মাইনষে খাউরি খাইছে। কিতার লাগি খাইছে? দামান আরুয়া, অউ কারণে খাইছে। আম্মা, আমি তো তুমার কুনু ক্ষতি করছিলাম না গো। খালি বড় ভাই দেখি আমি কুনু মাত মাতছি না। আমি বিয়ার দিন না মাতিয়া রাজি অই গেছিলাম। আর অউ বিনিময়ে আমি অখান পাইতাম আছলাম নি? খালি বড় ভাই কইরা, বড় ভাইর ইজ্জত রাখলায় কই, কও চাই। ও তো, ও তো, তোমার বড় ভাই। আচ্ছা, আচ্ছা, আমরা তো যাই, আমি চিনি, চিনি। ও, তুমি তো আমারে তো আইলা কিলা, আইও। আরে, বাচ্চা রে। তে আমি যাইতাম না, আমি তোর লগে থাকমু। ও, ঠিক আছে। ও দেখছো নি, আমি মাইনষর সংসার কিলা করতাম? সম্বন্ধী ভাই বোন, শ্বশুরি বেগম না, তাই আমারে তো আইতো কই যে আমারে লই আইও, লই আইও, বউত আইতে। টানে আইবো তো, বউ তো, সপ্তাহ টান আছে, টান আছে, বেশি মাতার, আমি কিন্তু মরি যাইমু আম্মা, আমি বাঁচতাম না কিন্তু। তুমি মরি গেলে আমি বাঁচমু নি, আমিও মরি যাইমু। ও বা দামান বেটা, তুমারে কেউ না করছে নি আইতায় না? তুমি যতবার আইছো, আইয়া তো আমরার মান সম্মান রাখছো না, আমরার মুখো চুনকালি দেওয়াইছো। আমার ফুড়িয়ে কুনুখানো মুখ দেখাইতো পারে না তুমার কারণে আর তুমার ব্যবহারর কারণে। আম্মা, খালি তো ইখান না, মনো আছে নি গতবার যেন তাইন আইছলা, আইয়া আরেক বেটা খেরর ঘরো আগুন ধরাই লাইছলো। আস্তা গাঁও বেটা চিল্লাই লই লাইছে, আমরা বুলে মান ইজ্জত নাই, এই নাই, সেই নাই, পাগল ছাগল লই আমরা গাঁও ভরি লাইছি। কিতা গো আম্মা, আমি কিতা করতাম কও না? আমি ই মাইনষর লগে আর কুনু দিনও যাইতাম না। আমি বুঝ দিয়া বাড়ি আইছি 5 দিনর কথা কইয়া, আমি আর কুনু দিনও যাইতাম না। আর আমারে যে জোরাজুরি করবায়, যে আমারে জোরাজুরি করবায়, আমি ফাঁসি লাগিয়া মরি যাইমু। কারণ আমার লগে ই বেটার একটুকু যায় না, একটুকু না। কোন বেটায় কইছে আমি পাগল ছাগল? হে পাগল, তার চৌদ্দ গুষ্টি পাগল। আর আমি খেলাইছি, আমি আগুন ধরাইছি নি? মতই ভাই এজন গাঞ্জা খাইছইন না নি, তাইন জ্বালাই দিছলা, নু আগুন ধরি লাইছে। ও বা, ইতা কিতা মাতো? মুখখান বন্ধ করো চাই। কিতা রে মতই? ইতা কিতা কয় বেটায়? ছোট ভাই, ছোট ভাই না, আমার অত মাতো যাইও না তে। বুঝতা না লাগে তো অন্য ব্যাপার স্যাপার। ইটা নায়, বুঝছো নি? অন্য ব্যাপার স্যাপার ইনো আছে গো মাই, বুঝছো নি? আমার কাছে তো লাগে বেটা ঠিকউ কর। ওরে শাশুড়ি, আমি আরো হইতাম পারি, মিছা মাতি না, হাছা কথা কইছি। অত হাছা মাতার কুনু দরকার নাই, বহুত হাছা মাতছো জীবনে। এবলা চুপচাপ আমার বাড়ি থাকি বারইয়া যাও, বেশি মাতবায়, ঠেলাইয়া বার করমু, যাও। না, আমি যাইতাম না, এখন আমি থাকমু। বারইয়া যাও। ও বাবা, আমি যাইতাম না, আমি থাকি। বারইয়া যাও, বার করো কইলাম। দেখো না। আমি কইছিলাম 5 দিনর লাগি আইছি, যদি আমার বেশি টানাটানি করবায়, কুনুদিন যাইতাম না। না, যাইতাম না, আমার শান্তিতে থাকতে দাও। তালই সাব, আসসালামু আলাইকুম, তালই সাব। ওয়ালাইকুম সালাম। আব্বা, আপনার ফুয়া কেনে আইলা আমার পিছে পিছে? কেনে আইলা? আমার এখন জবাব দেউক্কা, গাঁওর মাইনষরে আসাইতা নি? আসাইতা নি গাঁওর মাইনষরে? আচ্ছা, আর গো, শুনো, তালই সাব আইছইন রে গো বইন, তালই সাব রে, তোমার তাল লাগে। ইয়া, শুন, বুঝি না কেনে বিষয়টা কিতা অইছে? আমার ইগুতা পাগল ছাগল রে গো বইন, বুঝছো নি? অন মানে না, তাই ছাড়া আইছে আমার বৌমা ছাড়া, বৌমা, তে তুমি আইও রে গো। না, আমি কয়দিন রইয়া যাইমু, আমার মন যদি শান্তি অইবে, তো আমি যাইমু, আমি যাইতাম না। ও বাবা, তাই এখন নানি বেশি মাতলে তাই জীবনেও যাইতো না। ই আব্বা, মারইন না যেন, আপনে বুঝাইয়া লইয়া যাউক্কা। তালই সাব, আমার বাপের উকার বড় দান নাই রে বাবা। আরে আপনে মারামারি তার বেটারে করবা না। আপনার ফুয়ারে, আপনার ফুয়ার বউরে বুঝাইয়া লইয়া যাউকা গি বাড়িত কালকে। তুমি কইছো রে বাবা, ঠিক আছে। অইলে আমার বৌমা ইখান মানরা না, বুঝছো নি? আমার ফুয়া পাগল ইখান আমিও জানি রে বাবা। তার মায়ে যখন তারে থইয়া মরছইন, তখন আমি লালন পালন করি ফুয়াগু তারে বড় করছি। ফ্যামিলি সংসার চলের না দেখিয়া আমার ফুয়ারে বিয়া করাইছি। জানি রে বাবা, আমার ইগু আরুয়া। যেহেতু বৌমা রাজি অইতা চাইরা না, না আমার ফুয়া আমি লইয়া যাইমু। আইও রে পুত। অখন আটকাস কেনে বেটি? অখন আটকাস কেনে? বিয়াইয়ে তান ফুয়া লইয়া যাউক্কা। তুই তো শান্তি, তুই শান্তি থাকি যা। আম্মা, তুমি খাড়াও। আমার 6 মাসর সংসারো আমার যে অউ হউরটা দেখরায়, পুরা আমার বাপর লাখান। কুনু সময় আমার কুনু ইচ্ছা অপূর্ণ রাখছইন না। যেটা কইছি, যেবলা কইছি, সব সময় পাইছি। ঠিক আছে, তানর ফুয়া আরুয়া, সমস্যা নাই, আমি মানিয়া নিমু। কিতা অইবো? বাপ তো একজন পাইছি না নি। বুঝছো বইন? হউ ঘুরি ফিরি রে বইন আইলা বটের তল। কইছলাম নি ভাইয়ে? তালই সাব, বটগাছ, জাতে মানুষ খুব বালা। হ্যাঁ, বালা মানষর ফুয়া বেটা, বেটার ফুয়াও বালা মানুষ। দেখছো, লাইনো আইছে অখন। ও বিয়াই, যেতা অইছে বাদ দিলাউক্কা। আর দামান যখন আইছইন, আপনেও আইছইন, তে থাকউক্কা, কালকে খুশি বাসি করি ফুরি আর দামানরে একলগে লইয়া যাইবানে, কুনু সমস্যা নাই। আর ও বা দামান বেটা, অখন বালা অইয়া চলতে পারবায় তো, কুনু সমস্যা করিও না রে বাবা। হরি শাশুড়ি, পারমু, পারমু। আমি যখন আইছি নানি, বাবাও আইছইন আমার লগে। ইনো নানি বাপ ফুয়া মিলিয়া পুরা 6 মাস কইলে 6 মাস থাকমু একলগে। অইছে, তুমিও তো মাতিও না। আব্বা, আপনেও থাকি যাউক্কা না কেনে, পাঁচটা দিন তো মাত্র। বাদে আমরা একলগে তিনোজন খুশি বাসি করিয়া বাড়িত যাইমুগি। গিয়া সুন্দর সংসার করমু আমরা। তুমি যেহেতু মানিলছো গো মাই, আলহামদুলিল্লাহ। বাবাও থাকমু 5 দিন, কুনু সমস্যা নাই বেটি। অইছে বিয়াই সাব, তা বাদ দিয়া, এলা ঘরো আউক্কা। উবা আউক্কা, তে তারারে কুন্তা কইয়া যাই। দেখছইন নি আপনারা, হ্যাঁ? বিবেক মানুষর সর্বোচ্চ আদালত। যুদি নসিবো যেখান আছে, ইখান ঘটি যায়, মাইন্না নি থাকি পারইন, তাইলে সুখর সংসার।